హాయ్ ఫ్రెండ్స్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారు? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీ అందరూ కూడా బాగున్నారనైతే అనుకుంటున్నాను. ఈరోజు వీడియోలో మనకి ఈ మధ్య కాలంలో ఎక్కువ శాతం ఈ యొక్క రిమోట్ ఆపరేటింగ్ ఫ్యాన్స్ అనేవి రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఈ యొక్క ఫ్యాన్ అనేది మీరు చూసినట్లయితే మనకిదొక బజాజ్ కంపెనీ యొక్క రిమోట్ ఫ్యాన్ అనమాట. దీంట్లో మనకి స్పీడ్ కంట్రోల్ అనేది ఇవ్వడం జరిగింది. అంటే ఫ్యాన్ యొక్క స్పీడ్ అనేది కంట్రోల్ చేసుకోవచ్చు. అలాగే మనకొక లైట్ అనేది అంటే బెడ్ లైట్ అనేది ఇవ్వడం జరిగింది. ఈ యొక్క లైట్ యొక్క లైటింగ్స్ కూడా మనం ఈ యొక్క స్టెప్స్ ద్వారా ఆటోమేటిక్‌గా మార్చుకోవచ్చు. అలాగే టైమర్ అనేది కూడా ఇవ్వడం జరిగింది. మీరు చూడొచ్చు పైన చూసినట్లయితే మనకి ఫ్యాన్ అనేది ఇవ్వడం జరిగింది. మనకి కింద వైపు పూర్తిగా వైట్ ఎల్ఈడీ లైట్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క లైట్‌ని మనం బెడ్ లైట్ గాను, అదేవిధంగా నార్మల్ లైట్‌గా కూడా యూజ్ అయితే చేసుకోవచ్చు. ఫ్రెండ్స్ ఈ వీడియోలో పూర్తిగా ఈ యొక్క కంప్లెయింట్స్‌ని ఏ విధంగా మనం చెక్ చేసుకోవాలి, అలాగే ఈ యొక్క కంప్లెయింట్‌ని ఏ విధంగా రిపేర్ చేసుకోవాలనేది ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్ పూర్తిగా వీడియోని చివరి వరకు చూడండి. అలాగే వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే ఇంతవరకు ఎవరైనా మన ఛానెల్‌ని సబ్స్క్రైబ్ చేయకపోయినా మొదటిసారిగా చూస్తున్నా తప్పకుండా సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్‌ని యాక్టివేట్‌లో పెట్టి నోటిఫికేషన్ ఆల్‌లో పెట్టుకున్నట్లయితే నేను చేసే ప్రతి వీడియో యొక్క నోటిఫికేషన్ అనేది మొదటగా మీకు రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. మీరిక్కడ ఒకసారి కనెక్షన్ అనేవి మీరు ఒకసారి గమనించినట్లయితే మనకొక రెడ్, బ్లాక్ అనేది ఇవ్వడం జరిగింది. ఈ యొక్క రెడ్, బ్లాక్ నుండి మనం పూర్తిగా 220 వోల్ట్స్ ఏసీ సప్లై అనేది ఈ యొక్క బ్లాక్, రెడ్ నుండి ఇచ్చినట్లయితే మనకి పూర్తిగా సప్లై మెయిన్ సర్క్యూట్‌కి వెళ్ళడం జరుగుతుంది. మనం రిమోట్‌ని ఆన్ చేసేటప్పుడు అక్కడ నుండి సప్లై అనేది ఈ యొక్క గ్రీన్, యెల్లో వైర్ల ద్వారా పూర్తిగా ఫ్యాన్‌కి సప్లై అనేది వెళ్ళడం జరుగుతుంది ఫ్రెండ్స్. ఎప్పుడైనా సరే మనకి ఈ యొక్క ఇట్లో గాని లేదా ఈ యొక్క సెన్సార్ అనేది పాడైనప్పుడు మనం ఈ యొక్క యెల్లోకు అదేవిధంగా ఈ యొక్క గ్రీన్‌కు 220 వోల్ట్స్ సప్లై అనేది ఇచ్చినట్లయితే మనకి నార్మల్ ఫ్యాన్‌లా ఇది తిరగడం అయితే జరుగుతుంది. మీరు చూడొచ్చు. మనకి కనెక్షన్స్ అనేవి చూసినట్లయితే నార్మల్ ఫ్యాన్‌లా కెపాసిటర్ దాంతో పాటు స్టార్టింగ్, రన్నింగ్ కాయిల్ అనేది మీరు కనెక్షన్స్ అనేవి చూడొచ్చు ఫ్రెండ్స్. అంటే మనకి రిమోట్ సెక్షన్‌లో ఏదైనా ప్రాబ్లమ్ వచ్చినప్పుడు గాని, లేదా మెయిన్ యొక్క సర్క్యూట్ అనేది పాడైనప్పుడు మనం ఈ యొక్క యెల్లోకు, గ్రీన్‌కు సప్లై అనేది 220 వోల్ట్స్ అనేది కలుపుకున్నట్లయితే ఇది నార్మల్ ఫ్యాన్‌లా మారిపోవడం అయితే జరుగుతుంది. ఇప్పుడు వన్ బై వన్ దీన్ని ఏ విధంగా చెక్ చేసి రిపేర్ చేయాలనేది చూద్దాం. ఇదైతే పూర్తిగా మనకి డెడ్ కండిషన్‌లోకి రావడం అయితే జరిగింది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి దీన్ని రిపేర్ చేసే ప్రయత్నం అయితే చేద్దాం. దీనికోసం మనం చెక్ చేయడానికి ఖచ్చితంగా మనకొక సిరీస్ ల్యాంప్ అనేది అవసరమైతే ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మనకి నార్మల్ ఫ్యాన్‌లా దీంట్లో స్టార్టింగ్, రన్నింగ్ కాయిల్ అనేది ఇవ్వడం జరుగుతుంది. అలాగే మనకి మెయిన్ కెపాసిటర్ కూడా ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి సిరీస్‌లో పెట్టి మనం కనెక్ట్ చేసినట్లయితే ఇది కరెక్ట్‌గా పనిచేస్తుందా లేదా అనేది మీరు గమనించవచ్చు. ముందుగా ఒకసారి పవర్ అనేది ఇచ్చి రిమోట్‌ని ఒకసారి ఆన్ చేసి చూసినట్లయితే మీరు గమనించవచ్చు ఫ్రెండ్స్. మీరు చూడొచ్చు ఫ్రెండ్స్ మనకి ఎటువంటి కదలిక లేదు. అదేవిధంగా ఎటువంటి లైటింగ్ కూడా రావడం లేదు. అంటే పూర్తిగా ఈ యొక్క ఫ్యాన్ అనేది డెడ్ కండిషన్‌లోకి రావడం జరిగింది. అలాగే ఇప్పుడు ఫ్యాన్ అనేది యొక్క కాయిల్ కరెక్ట్‌గా ఉందా లేదా అనేది మనం ఒకసారి డైరెక్ట్‌గా సప్లై అనేది ఇచ్చి చూసినట్లయితే మీరు గమనించవచ్చు. అంటే పూర్తిగా మనకి ఫ్యాన్ అయితే తిరగడం జరుగుతుంది. అంటే కాయిల్‌లో మనకి ఎటువంటి ప్రాబ్లమ్ అయితే కనిపించడం లేదు. అంటే పూర్తిగా ఈ యొక్క ఇట్లో మనకి ప్రాబ్లమ్ అయితే రావడం జరిగింది. ఇప్పుడు ఒకసారి దీన్ని ఓపెన్ చేసి ఈ యొక్క కంప్లెయింట్‌ని రెక్టిఫై చేసే ప్రయత్నం అయితే చేద్దాం. మీరు చూడొచ్చు మనకి కింద వైపున లైట్ అనేది ఇవ్వడం జరిగింది. ఈ యొక్క లైట్ క్యాప్‌ని మనం ఓపెన్ చేసినట్లయితే దీంట్లో మనకి పూర్తిగా సర్క్యూట్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. అంటే పూర్తిగా మనకి పవర్ సప్లై అదేవిధంగా రిమోట్ సెన్సార్ కూడా ఈ యొక్క లైట్‌లో మిక్స్ అయితే చేయడం జరుగుతుంది. దీన్ని ఇప్పుడు ఓపెన్ చేసి రిపేర్ చేసే ప్రయత్నం అయితే చేద్దాం. చూడండి ఫ్రెండ్స్ దీన్ని ఓపెన్ చేయడానికి మనకి ఒక గాడి అనేది ఇవ్వడం జరిగింది. మనం ఈ యొక్క టాప్ పొజిషన్‌లో ఓపెన్ చేసినట్లయితే పూర్తిగా కాయిల్ అనేది బయటికి రావడం జరుగుతుంది. మనం ఈ కింద వైపు ఓపెన్ చేసినట్లయితే మనకి పూర్తిగా సర్క్యూట్ అనేది బయటికి రావడం అయితే జరుగుతుంది. మీరు చూడొచ్చు ఈ యొక్క గాడిలో మనం ఒక స్క్రూ డ్రైవర్ సహాయంతో గాని, లేదా ఒక బ్లేడ్ సహాయంతో పెట్టి ప్రెస్ చేసినట్లయితే పూర్తిగా ఈ యొక్క ఎల్ఈడీ క్యాప్ అనేది రావడం జరుగుతుంది. ఈ యొక్క ఎల్ఈడీ క్యాప్‌లో మనకి పూర్తిగా సర్క్యూట్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి బ్లేడ్ సహాయంతో పూర్తిగా ప్రెస్ చేసి ముందుగా ఒకసారి క్యాప్‌నైతే ఓపెన్ చేద్దాం. చూడండి ఫ్రెండ్స్ ఈ విధంగా మనం చుట్టూరా ప్రెస్ చేసినట్లయితే ఈ యొక్క ఎల్ఈడీ క్యాప్ అనేది పూర్తిగా రావడం జరుగుతుంది. మీరు చూడొచ్చు మనకి దిగువైపున పూర్తిగా సర్క్యూట్ అనేది ఇవ్వడం జరిగింది. దీంట్లో మనకి ఇన్‌బిల్డ్‌గా ఎల్ఈడీ అలాగే పూర్తిగా మైక్రో కంట్రోల్ అనేది కూడా ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. మీరు చూడొచ్చు మనకి ఇక్కడ 3
ఐసీలనేవి మనం గమనించవచ్చు ఫ్రెండ్స్. దీంట్లో మనకొక బ్రిడ్జ్ డయోడ్ అలాగే ఈ యొక్క ఎల్ఈడీ డ్రైవర్ అనేది ఇవ్వడం జరిగింది. దాంతో పాటు మనకొక ప్రాసెసర్ అనేది కూడా ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఈ యొక్క ప్రాసెసర్‌లో మనకు పూర్తిగా సెన్సార్ మొత్తం కలిపి ఇవ్వడం జరిగింది. మనకి ఎల్ఈడీ డ్రైవర్ అయితే ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఈ యొక్క చుట్టూరు ఉండే ఎల్ఈడీ యొక్క డ్రైవర్ అనేది పూర్తిగా పనిచేయడం జరుగుతుంది. మీరు చూడొచ్చు ఇదైతే మనకి మెయిన్ ప్రాసెసర్ అనమాట. ఈ యొక్క ప్రాసెసర్‌లో మనకి రిమోట్ సెన్సార్ కూడా ఇవ్వడం జరిగింది ఫ్రెండ్స్. మనకి ఎక్కువ శాతం ఈ యొక్క ప్రాసెసర్ అనేది పాడైనప్పుడు మళ్ళీ మనకి పూర్తిగా ఈ యొక్క ప్రాసెసర్ అనేది దొరక్కపోవచ్చు. ఎందుకంటే ఈ యొక్క నంబర్ కూడా పూర్తిగా కంపెనీ అనేది పూర్తిగా మనకి కనిపించకుండా ఫైల్ చేయడం జరిగింది. మనకి ఎప్పుడైనా సరే మనకి యొక్క ఎల్ఈడీ డ్రైవర్ గాని లేదా ఈ యొక్క బ్రిడ్జ్ డయోడ్ అనేది పాడైనప్పుడు మనం సొంతంగా వేసుకోవచ్చు. ఎందుకంటే మనకి సాధారణంగా నార్మల్ ఎల్ఈడీస్ అనేవి దీంట్లో బిగించుకున్నట్లయితే పూర్తిగా లైట్ అనేది పనిచేయడం జరుగుతుంది. అలాగే ఈ యొక్క డయోడ్ అనేది ఏమైనా పాడైనప్పుడు మనకు పూర్తిగా మార్కెట్‌లో దొరకడం అయితే జరుగుతుంది. కానీ ఈ యొక్క మెయిన్ ప్రాసెసర్ అనేది పాడైనప్పుడు మాత్రం ఖచ్చితంగా మనం మొత్తం బోర్డ్‌ని మాత్రం చేంజ్ చేసుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. మీరు చూడొచ్చు మనకి ఇటువైపు మొత్తం 4 కనెక్షన్‌లనేవి మీరు గమనించవచ్చు ఫ్రెండ్స్. మనకి 2 అంటే బ్లాక్, రెడ్ అలాగే యెల్లో, గ్రీన్ అనేది మీరు చూడొచ్చు. ఈ విధంగా మొత్తం ఈ యొక్క 3 స్క్రూలనేవి ఓపెన్ చేసినట్లయితే పూర్తిగా సర్క్యూట్ అనేది మనకి బయటికి రావడం అయితే జరుగుతుంది. చూడండి ఫ్రెండ్స్ మనకి ఈ యొక్క రెడ్, బ్లాక్ అనేది పూర్తిగా 220 వోల్ట్స్ ఇన్‌పుట్ సప్లై. అలాగే మనకి యెల్లో, గ్రీన్ అనేది పూర్తిగా అవుట్‌పుట్ సప్లై అనమాట. అంటే మనం ఫ్యాన్ అనేది ఆన్ చేసినప్పుడు అక్కడ నుండి సప్లై అనేది ఈ యొక్క మెయిన్ కనెక్షన్ వరకు వెళ్ళడం అయితే జరుగుతుంది. అంటే మనకి రెడ్, బ్లాక్ నుండి పూర్తిగా 220 వోల్ట్స్ అనేది ఇన్‌పుట్ చేసినప్పుడు పూర్తిగా ఈ యొక్క సర్క్యూట్ అనేది పనిచేయడం జరుగుతుంది. అలాగే మనం రిమోట్‌తో ఫ్యాన్ అనేది ఆన్ చేసిన వెంటనే ఈ యొక్క సప్లై అనేది యెల్లో, గ్రీన్ నుండి ఇక్కడికి రావడం జరిగి మనకి పూర్తిగా ఫ్యాన్ అనేది తిరగడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు మనకి దీంట్లో గమనించినట్లయితే పూర్తిగా ఒక ఎస్ఎంపీ సప్లై అనేది ఇవ్వడం జరిగింది. అలాగే మొత్తం కలిపి 3 ఐసీలనేవి కూడా మనకి ఇవ్వడం జరిగింది ఫ్రెండ్స్. పూర్తిగా ఈ యొక్క పీఎఫ్‌లనేవి మనకి స్పీడ్ కంట్రోల్‌గా పనిచేయడం అయితే జరుగుతుంది. మనకి సాధారణంగా దీంట్లో వచ్చే కంప్లెయింట్స్ అనేవి చూసినట్లయితే మనకి ఎక్కువ కాలం ఈ యొక్క ఎల్ఈడీ అనేవి ఎలగడం వల్ల డ్యామేజ్ అయ్యే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. అలాగే మనకి బేరింగ్స్ అనేవి పట్టినప్పుడు కానీ లేదా హై వోల్టేజ్ అనేది వచ్చినప్పుడు మనకి ఈ యొక్క పవర్ సప్లైలో షార్ట్ అయ్యే అవకాశం అయితే ఉంటుంది. మీరు చూడొచ్చు పూర్తిగా ఈ యొక్క ఎల్ఈడీస్ అనేవి ఇక్కడ మనకి పనిచేయడానికి ఇక్కడ ఐసీ అనేది ఇవ్వడం జరిగింది. అలాగే ఈ ఐసీని పూర్తిగా డీసీగా కన్వర్ట్ చేయడానికి మనకొక ఇక్కడ బ్రిడ్జ్ కంట్రోల్ అనేది అంటే పూర్తిగా బ్రిడ్జ్ డయోడ్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. అలాగే మనకొక మెయిన్ ప్రాసెసర్ అనేది ఇవ్వడం జరిగింది. దాంతో పాటు మనకొక సెన్సార్ కూడా మీరు చూడొచ్చు. పూర్తిగా మనం రిమోట్‌తో ఆపరేట్ చేసినప్పుడు ఈ యొక్క సెన్సార్ ద్వారా సిగ్నల్స్ అనేవి తీసుకోవడం అయితే జరుగుతుంది ఫ్రెండ్స్. మనకి ఏమాత్రం ఈ యొక్క బ్రిడ్జ్ డయోడ్ గాని లేదా ఈ యొక్క ఎల్ఈ డ్రైవర్ అనేది పాడైనప్పుడు మనం ఆల్టర్‌నేటివ్‌గా చేంజ్ అయితే చేసుకోవచ్చు. కానీ మెయిన్ ప్రాసెసర్ అనేది పాడైనప్పుడు మాత్రం ఖచ్చితంగా బోర్డ్ మొత్తం మనం చేంజ్ చేసుకోవాల్సయితే ఉంటుంది. ఇప్పుడు ఒక్కొక్క కనెక్షన్ అనేది ముందుగా చెక్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. దీనికోసం మల్టీమీటర్‌ని ఒకసారి యూజ్ చేసి మనకి ఇన్‌పుట్ అదేవిధంగా అవుట్‌పుట్ వైర్ అనేవి కరెక్ట్‌గా ఉన్నాయా అనేది ముందుగా చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. ఇప్పుడు ఒకసారి మల్టీమీటర్‌ని బజర్ రేంజ్‌లో పెట్టి వన్ బై వన్ ఒకసారి చెక్ చేసి అయితే చూద్దాం. ఎందుకంటే మనకి కొన్నిసార్లు ఈ యొక్క సాఫ్ట్‌లో కానీ లేదా ఈ యొక్క సర్క్యూట్ వద్ద పూర్తిగా వైర్స్ అనేవి డ్యామేజ్ అయ్యే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. ముందుగా వన్ బై వన్ కంటిన్యూటీని ఒకసారి చెక్ చేసి వైర్స్ అనేవి కరెక్ట్‌గా ఉన్నాయా లేదా అనేది ముందుగా చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. చూడండి ఫ్రెండ్స్ మనకి కరెక్ట్‌గా యొక్క 4 వైర్స్ అనేవి పనిచేయడం అయితే జరుగుతుంది. అంటే మనకి బ్లాక్ అదేవిధంగా రెడ్ అదేవిధంగా మనకి యెల్లో, గ్రీన్ అనేవి కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. మనకి ఫైనల్‌గా ఈ యొక్క కంప్లెయింట్ అనేది మీరు చూడొచ్చు. మనకి సర్క్యూట్‌లో రావడం జరుగుతుంది ఫ్రెండ్స్. దీంట్లో మనకి ఎంట్రన్స్‌లో చూసినట్లయితే ఒక 3 యాంపియర్ 300 వోల్ట్స్ ఫ్యూజ్ అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఏమాత్రం మనకి బేరింగ్స్ అనేవి టైట్ అయినప్పుడు గానీ, లేదా హై వోల్టేజ్ అనేది వచ్చినప్పుడు గానీ, లేదా ఈ యొక్క సర్క్యూట్‌లో ఏదైనా ఎస్ఎంపీఎస్‌లో ప్రాబ్లమ్ వచ్చినప్పుడు ముందుగా ఈ యొక్క ఫ్యూజ్ అనేది మనకి ఓపెన్ అయితే అవ్వడం జరుగుతుంది. మనం ఫ్యాన్ అనేది చెక్ చేసేటప్పుడు ఖచ్చితంగా ఏమైనా షార్ట్ అనేది ఉందా లేదా చెక్ చేసుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మనకి షార్ట్ అయినప్పుడు పూర్తిగా ఫ్యూజ్ అనేది ఓపెన్ అయ్యే అవకాశం అయితే ఉంటుంది. మీరు చూడొచ్చు మనకి మెయిన్ కెపాసిటర్ వద్ద ఈ విధంగా కంటిన్యూటీ అనేది చూసుకున్నట్లయితే మనకి ఎటువంటి షార్ట్ అయితే చూపించడం లేదు. అంటే పూర్తిగా మనకి రీడింగ్ అనేది రావడం జరుగుతుంది. అలాగే మనకి ఇక్కడ ఫ్యూజ్ అనేది ఒకటి ఇవ్వడం అయితే జరిగింది ఫ్రెండ్స్. మనకి ఏమాత్రం
ఈ యొక్క సర్క్యూట్‌లో గాని లూజ్ కాంటాక్ట్ ఉండేటప్పుడు గాని, లేదా బేరింగ్స్ అనేవి టైట్ అయినప్పుడు, అలా కాకుండా కొన్నిసార్లు హై వోల్టేజ్ అనేది వచ్చినప్పుడు కూడా మనకి ఫ్యూజ్ అనేది ఓపెన్ అయ్యే అవకాశం అయితే ఉంటుంది. మీరు చూడొచ్చు ఇక్కడ ఫ్యూజ్ అనేది పూర్తిగా ఓపెన్ అయితే మనకి చూపించడం జరుగుతుంది. అలాగే ఇక్కడ ఒకసారి మనం బాగా గమనించినట్లయితే దీంట్లో మనకి డ్రై షోల్డరింగ్ అనేది రావడం అయితే జరిగింది ఫ్రెండ్స్. ఈ విధంగా డ్రై షోల్డరింగ్ అనేది మనకి వచ్చినప్పుడు పూర్తిగా ఫ్యాన్‌పై లోడ్ అనేది ఆగి పడడం వల్ల కూడా మనకి ఫ్యూజ్ అనేది ఓపెన్ అయ్యే అవకాశం అయితే ఉంటుంది. ఎందుకంటే మనకి ఫ్యాన్ అనేది తిరిగేటప్పుడు పవర్ అనేది అప్ అండ్ డౌన్ అవ్వడం వల్ల పూర్తిగా మనకి ఫ్యూజ్ కూడా ఓపెన్ అయ్యే అవకాశం అయితే ఉంటుంది. ముందుగా దీన్ని ఒకసారి డ్రై షోల్డరింగ్ చేసి అదేవిధంగా ఈ యొక్క ఫ్యూజ్‌ని ఓపెన్ చేసి కొత్త ఫ్యూజ్ అనేది ఇన్‌స్టాల్ చేసి ఒకసారి చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్ ఈ విధంగా ఫ్యూజ్ అనేది పూర్తిగా ఓపెన్ చేసిన తర్వాత ఒకసారి కంటిన్యూటీ అనేది చూసినట్లయితే మనకి పూర్తిగా ఫ్యూజ్ అనేది ఓపెన్ అయితే అవ్వడం జరిగింది. ఇప్పుడు దీని ప్లేస్‌లో కొత్త ఫ్యూజ్‌ని ఇన్‌స్టాల్ చేసి అదేవిధంగా పూర్తిగా డ్రై షోల్డరింగ్ అనేది చేసిన తర్వాత ఒకసారి ఫ్యాన్‌ని చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్ ఈ విధంగా పూర్తిగా షోల్డరింగ్ అనేది చేసిన తర్వాత దీన్ని చక్కగా క్లీన్ అయితే చేసుకోవాలి ఫ్రెండ్స్. ఎందుకంటే మళ్ళీ మనకి కార్బన్ అనేది పట్టే అవకాశం అయితే ఉంటుంది. అలాగే దీన్ని క్లీన్ చేసిన తర్వాత మళ్ళీ ఒకసారి మల్టీమీటర్ సహాయంతో ఒకసారి చెక్ చేసి అయితే చూద్దాం. ఇంకా మనకి ఏమైనా షార్ట్ అనేది ఉందా? లేదా? అదేవిధంగా కరెక్ట్‌గా కంటిన్యూటీ అనేది వస్తుందా? లేదా? అన్నది ఒకసారి చెక్ చేసి పవర్ అనేది కలిపి ఒకసారి చూద్దాం. చూడండి ఫ్రెండ్స్ ఈ విధంగా మనం కంటిన్యూటీలో పెట్టి చెక్ చేసినప్పుడు మనకి ఎటువంటి షార్ట్ అనేది చూపించడం లేదు. కరెక్ట్‌గా కంటిన్యూటీ అయితే అంటే రీడింగ్ అనేది రావడం అయితే జరుగుతుంది. అంటే పూర్తిగా మనకి కంప్లెయింట్ అయితే క్లియర్ అయితే అవ్వడం జరిగింది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి పవర్ అనేది కలిపి చెక్ చేసేది చూద్దాం. మనకి కరెక్ట్‌గా ఫ్యాన్ అనేది తిరుగుతుందా లేదా? అదేవిధంగా సర్క్యూట్ అనేది కరెక్ట్‌గా పనిచేస్తుందా లేదా? అనేది ఒకసారి చెక్ చేసి అయితే చూద్దాం. దీనికోసం ముందుగా సిరీస్‌లో పెట్టి ఒకసారి కనెక్ట్ అయితే చేద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ ఈ విధంగా మనం సిరీస్‌లో పెట్టి చెక్ చేసేటప్పుడు మనకి ఫ్యాన్ అయితే తిరగడం జరుగుతుంది. అంటే పూర్తిగా మనకి సర్క్యూట్ నుండి ఈ యొక్క ఫ్యాన్‌కు పవర్ అనేది వెళ్ళడం జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి పూర్తిగా దీన్ని స్టాండ్‌లో బిగించి ఒకసారి ఫ్యాన్ అనేది ఆన్ చేసి అయితే చూద్దాం. ముందుగా ఈ యొక్క పవర్ కేబుల్‌ని కరెక్ట్‌గా కలిపి ఒకసారి స్టాండ్‌లో పెట్టి ఫ్యాన్‌ని ఆన్ చేసి అయితే చూద్దాం. మనకి కరెక్ట్‌గా ఫ్యాన్ అనేది తిరుగుతుందా లేదా? అదేవిధంగా లైట్ కూడా కరెక్ట్‌గా ఆపరేటింగ్ అనేది అవుతుందా లేదా? అనేది మనం గమనించవచ్చు. ఇప్పుడు ఒకసారి ముందుగా ఫ్యాన్‌ని స్టాండ్‌లో పెట్టి ఒకసారి ఆన్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ పూర్తిగా స్టాండ్‌లో ఫ్యాన్ అనేది పెట్టడం జరిగింది. ఇప్పుడు ఒకసారి సిరీస్‌లో పెట్టి ఆన్ చేసి అయితే చూద్దాం. మీరు చూడొచ్చు మనకి సిరీస్‌లో పెట్టేటప్పుడు ఫ్యాన్ అయితే తిరగడం జరుగుతుంది. అదేవిధంగా రిమోట్‌ని ఒకసారి ఆపరేటింగ్ అనేది చేసి అయితే చూద్దాం. మీరు చూడొచ్చు మనకి రిమోట్‌లో ఆపరేట్ చేసేటప్పుడు ఫ్యాన్ అనేది పూర్తిగా ఆగిపోవడం అయితే జరిగింది. అదేవిధంగా మనం లైట్ అనేది ఆపరేట్ చేసినప్పుడు లైట్ అనేది వెలగడం జరుగుతుంది. అలాగే లైట్ యొక్క మనకి డిమ్ము, డిప్పర్ అంటే స్టెప్స్ అనేవి కూడా కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. అలాగే మనకి ఫ్యాన్ అనేది ఆన్ చేసి వాటి యొక్క స్పీడ్, స్లో అనేది కూడా ఆపరేట్ చేసేటప్పుడు మనకి కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. ఇప్పుడు పూర్తిగా ఫ్యాన్‌ని ఒకసారి బిగించి ఆన్ చేసైతే చూద్దాం. చూడండి ఫ్రెండ్స్ దీన్ని బిగించేటప్పుడు మళ్ళీ యథావిధిగా వీటి యొక్క పైప్స్ అనేవి ముందుగా సిట్టింగ్ చేసి అదేవిధంగా 3 స్క్రూల్ని ఎటువంటి లూజ్ లేకుండా బిగించుకోవాల్సి అయితే ఉంటుంది. ఈ విధంగా బిగించిన తర్వాత టాప్ కవర్‌ని మనం చుట్టువైపులా ప్రెస్ చేసినట్లయితే ఇది పూర్తిగా లాకింగ్ అనేది అవ్వడం అయితే జరుగుతుంది. మీరు చూడొచ్చు ముందుగా ఈ యొక్క పైప్స్‌లో స్క్రూస్ అనేవి సిట్టింగ్ అయ్యేటట్టయితే చూసి మనం బిగించుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్.
మనకి ఈ యొక్క రిమోట్ కంట్రోల్ ఫ్యాన్‌లో చూసినట్లయితే ఎక్కువ శాతం మనకి యొక్క ఫ్యూజ్ అనేది పోవడం అయితే జరుగుతుంది. ఎందుకంటే మనకి హై వోల్టేజ్ అనేది వచ్చినప్పుడు గానీ, లేదా ఫ్యాన్స్ బేరింగ్స్ అనేవి కొన్నిసార్లు టైట్ అయినప్పుడు, లేదా మనకి ఎటువంటి లూజ్ కాంటాక్ట్ అనేది ఉండేటప్పుడు ఈ యొక్క ఫ్యూజ్ అనేది ఓపెన్ అయితే అవ్వడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, ఇప్పుడు పూర్తిగా ఫ్యాన్ అనేది బిగించడం జరిగింది. అలాగే మనకి ఇప్పుడు ఫ్యాన్‌ని స్టాండ్‌లో పెట్టి ఒకసారి పవర్ అనేది డైరెక్ట్ చేసి చూద్దాం. మీరు చూడొచ్చు, ఇప్పుడు పూర్తిగా పవర్ అనేది డైరెక్ట్‌గా ఇవ్వడం జరిగింది. ఇప్పుడు ఒకసారి రిమోట్‌లో మనం ఆన్ చేసినప్పుడు లైట్ అయితే వెలగడం జరిగింది ఫ్రెండ్స్. అలాగే మనకి లైట్ అనేది పూర్తిగా స్టెప్స్ కూడా కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. మీరు చూడొచ్చు. అలాగే ఫ్యాన్ కూడా ఒకసారి ఆన్ చేసి అయితే చూద్దాం. మీరు చూడొచ్చు ఫ్రెండ్స్, పూర్తిగా ఫ్యాన్ అనేది కరెక్ట్‌గా ఆన్ అయితే అవ్వడం జరిగింది. అదేవిధంగా మనకి ఫ్యాన్ అనేది స్పీడ్ కంట్రోల్ కూడా కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఈ విధంగా మనకి ఈ యొక్క రిమోట్ కంట్రోల్ ఫ్యాన్ అనేది పూర్తిగా తిరగపోయినప్పుడు గానీ, లేదా పూర్తిగా పనిచేయనప్పుడు ముందుగా మనం ఈ యొక్క కేబుల్స్‌ని చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. అలాగే కొన్నిసార్లు మనకి పూర్తిగా డ్రై సోల్డరింగ్ అనేది కూడా వచ్చే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. దాంతో పాటు మెయిన్ ఫ్యూజ్ అనేది కూడా మనం చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. కొన్నిసార్లు పూర్తిగా బోర్డ్ అనేది పాడైనప్పుడు నార్మల్ ఫ్యాన్‌లాగా కూడా దీన్ని యూజ్ అయితే చేసుకోవచ్చు. మీరు చూడొచ్చు ఫ్రెండ్స్, మనకి యొక్క యెల్లో, అదేవిధంగా గ్రీన్‌కు పూర్తిగా 220 వోల్ట్ సప్లై అనేది ఇచ్చినట్లయితే ఇది పూర్తిగా నార్మల్ ఫ్యాన్‌గా కూడా యూజ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో గనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే ఇంతవరకు మన ఛానెల్‌ని సబ్స్క్రైబ్ అవ్వకపోయినట్టయితే తప్పకుండా సబ్స్క్రైబ్ అవ్వండి. థాంక్ యూ ఫర్ వాచింగ్.